반갑네 왕자. 할 이야기가 있네. 그럴 시간 없소. 내 말을 잘 듣게. 이 땅에 종말이 닥쳤네. 어둠은 이미 드리웠고 무슨 수를 써도 파멸을 피할 수는 없어. 진정으로 백성을 구하고 싶다면 모두를 이끌고 바다를 건너게. 서쪽으로. 달아나라고? 내가 있을 곳은 여기고 어떻게든 백성들을 지킬 것이오. 이미 결정을 내렸군. 이것만 기억하게. 자네가 적을 쓰러뜨릴 때마다 백성이 그들의 손에 파멸을 맞을 날이 가까워 온다는 것을. 엿들어서 미안해, 아소스. 난 그저 아무 말도 하지 마. 그 사람에게서 엄청난 힘이 느껴졌어. 어쩌면 그 사람 말이 맞을지도 몰라. 미래를 알고 있는지도 모른다고. 그자가 뭐라고 하든 이 땅을 저버리진 않을 거야, 제인아. 그 미치광이가 미래를 보든 말든 상관없어. 어서 가자고. 드디어 나타나셨군, 우서. 말 조심하게 젊은이. 자네가 왕자일전정 나는 성기사로서 자네 상관일세. 어찌 그걸 잊겠습니까? 잘 들으세요, 우서. 역병에 대해 얘기할 게 있습니다. 안 돼. 너무 늦었어. 사람들이 모두 감염돼 버렸군. 지금은 괜찮아 보일지 모르지만 언데드로 변하는 건 시간 문제입니다. 도시 전체를 쓸어버려야 합니다. 뭐라고? 어떻게 그런 말을 할 수 있나? 다른 방법이 있을 것세. 닥치시오, 우서. 미래의 왕인 내 명에 따라 이 도시를 정화하시오. 자넨 아직 내 왕이 아닐세. 설령 왕이었다 한들 그런 명령은 따를 수 없네. 명을 따르지 않는다면 반역으로 받아들이겠소. 반역이라고? 자네 미쳤나, 아서스? 내가? 우석영, 정당하고도 확고한 내 왕위 계승권에 따라 명한다. 지금부터 그대의 지휘권을 박탈하고 그대의 성기사들에게 근신 조치를 내리노라. 아소스, 그렇게 멋대로... 그만! 이 땅을 구할 의지와 용기가 있는 자는 나를 따르라. 그렇지 않다면 내 눈앞에서 사라져라. 자네는 넘지 말아야 할 선을 넘었네, 아서스. 제인아, 미안해, 아소스. 난 더 이상 못 보겠어. 네, 전하. 알겠습니다. 네, 전하. 좋은 생각이다. 작업 준비 끝. 좋아요. 그렇게 합죠.
명을 내려주십시오. 그러죠. 좋아요. 그렇게 하겠다. 물론이지. 그렇게 하겠다. 물론이지. 좋은 생각이다. 그렇게 하겠다. 아버지, 절 용서하소서. 물론이지. 그렇게 하겠다. 연구 완료. 명령을 내리시겠습니까? 필요한 게 있습니까? 작업 완료. 그렇게 합죠. 그러죠. 업그레이드 좋아요. 완료. 그러죠. 나무가 더 필요합니다. 널 기다리고 있었다, 젊은 왕자여. 나는 말가니스다. 보다시피 네 백성은 이제 내 손에 들어왔다. 이 도시의 모든 집을 하나씩 하나씩 찾아가주마. 생명의 불씨가 영원히 꺼질 때까지. 그렇게 둘 것 같으냐? 죽어서 니놈의 노예가 되게 하느니 차라리 내 손으로 죽일 것이다. 명예를 위하여. 물론이지. 그렇게 하겠다. 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 왕의 병사들이 우리를 공격하잖아. 어서 도망쳐. 명령을 내리십시오. 네, 전하. 아군 병력이 공격받고 있습니다. 그렇게 하겠다. 무슨 일이십니까, 전하? 네, 전하. 전하? 작업 완료. 좋은 생각이다. 정의가 도래했노라. 내 분노를 느껴. 물론이지. 정의가 도래했노라. 그렇게 하겠다. 무슨 일이십니까, 전하? 좋은 생각이다. 빛을 배신한 자여. 명예를 위하여. 물론이지. 연구 완료. 알겠습니다, 나으리. 연구 완료.
나무가 더 필요합니다. 그렇게 하겠다. 좋은 생각이다. 명예를 위하여. 물론이지. 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 그렇게 하겠다. 명예를 위하여. 천박한가. 내 분노를 느껴라. 천박한가. 그렇게 하겠다. 나의 아버지 국왕 폐하를 위하여. 작업 준비 좋아요. 전하. 네, 전하. 그렇게 합죠. 연장을 더 지어야 합니다. 그러죠. 아군 병력이 공격받고 있습니다. 좋은 생각이다. 무슨 일이십니까, 전하? 명예를 위하여. 그렇게 하겠다. 물론이지. 내 분노를 느껴라. 빛을 배신한 자여. 농장을 더 지어야 합니다. 나무가 더 필요합니다. 전하. 명예를 위하여. 좋은 생각이다. 명예를 위하여. 물론이지. 좋은 생각이다. 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 농장을 더 지어야 합니다. 알겠습니다, 나으리. 그렇게 하겠다. 천박한 것. 농장을 더 지어야 합니다. 무슨 다시 일이십니까? 삶을 누리리라. 명예를 위하여. 빛을 배신한 자여. 좋은 생각이다. 나무가 더 필요합니다. 작업 완료. 농장을 더 지어야 합니다. 농장을 더 지어야 합니다. 그러죠. 좋아요. 연구 완료. 물론이지. 좋은 생각이다. 구원받지 못하리라. 그렇게 하겠다. 좋은 생각이다. 물론이지. 이 땅을 정화하러 왔노라. 네, 전하. 전하. 알겠습니다, 나으리. 그렇게 하겠다. 정의가 도래했노라. 명예를 위하여. 좋은 생각이다. 물론이지. 명예를 위하여. 빛을 배신한 자여. 물론이지. 명령을 도움이 내리시겠습니까? 필요하십니까? 작업 완료. 그렇게 합죠. 아군 병력이 공격받고 있습니다. 명예를 위하여. 물론이지. 명예를 위하여. 좋은 생각이다. 무슨 일이십니까, 전하? 명예를 위하여. 물론이지. 그렇게 하겠다. 물론이지. 내 분노를 느껴라. 작업 완료. 그러죠. 명을 내려주십시오. 아군 병력이 공격받고 있습니다.
무슨 일이십니까, 전하? 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 명예를 위하여. 작업 완료. 그렇게 하겠다. 물론이지. 아군 병력이 공격받고 그렇게 있습니다. 합죠. 명을 내려주십시오. 나무가 더 필요합니다. 나무가 더 필요합니다. 명예를 위하여. 좋은 생각이다. 물론이지. 좋은 생각이다. 명예를 위하여. 좋은 생각이다. 다시 삶을 누리리라. 어디가 아프십니까? 무슨 일입니까, 친구요? 바라시는 대 네, 전하. 물론이지. 그렇게 하겠다. 물론이지. 명예를 위하여. 좋은 생각이다. 구원받지 못하리라. 명예를 위하여. 물론이지. 빛을 배신한 자여. 그렇게 하겠다. 물론이지. 명예를 위하여. 완료. 물론이지. 연구 완료. 연구 좋은 완료. 생각이다. 그렇게 하겠다. 소지품이 가득 찼습니다. 명예를 위하여. 좋은 생각이다. 그렇게 하겠다. 물론이지. 명예를 위하여. 도움이 필요하십니까? 그렇게 하죠. 무슨 일입니까, 친구요? 도움이 필요하십니까? 아군 병력이 공격받고 있습니다. 물론이지. 명예를 위하여. 내 분노를 느껴라. 천박한 것. 다친 사람 있습니까? 명을 내려주십시오. 어디가 아프십니까? 전하, 무슨 일입니까, 친구요? 명령만 내려주십시오. 좋은 생각이다. 명예를 위하여. 물론이지. 좋은 생각이다. 그렇게 하겠다. 내 분노를 느껴라. 정의가 도래했노라. 명예를 위하여. 좋은 생각이다. 그렇게 하겠다. 물론이지. 연구 완료. 명예를 위하여. 좋은 생각이다. 명예를 위하여. 좋은 생각이다. 그렇게 하겠다. 명예를 위하여. 다친 사람 있습니까? 좋은 생각이다. 그렇게 하겠다. 좋은 생각이다. 내 분노를 느껴라. 명예를 위하여. 명을 내려주십시오.
그렇게 하겠다. 물론이지. 다시 삶을 누리리라. 네, 전하. 빛을 배신한 자여, 구원받지 못하리라. 천박한 명을 내려주십시오. 물론이지. 명예를 위하여 그렇게 하겠다. 정의가 도래했노라. 물론이지. 무슨 일입니까, 친구요? 네, 전하. 그렇게 하겠다. 명을 내려주십시오. 왕폐하를 위하여. 명예를 위하여. 좋은 생각이다. 물론이지. 명예를 위하여. 물론이지. 명예를 위하여. 좋은 생각이다. 아군 병력이 도움이 공격받고 있습니다. 필요하십니까? 다친 사람 있습니까? 섬기겠습니다. 명예를 위하여. 그렇게 하겠다. 명예를 위하여. 물론이지. 내 분노를 느껴라. 명예를 위하여. 아군 병력이 다른 데서 킁킁대라 하루 강아지야. 노망든 네 애비한테 가서 네 통치의 끝을 맞이해라. 좋은 생각이다. 명예를 위하여. 그렇게 하겠다. 물론이지. 그렇게 하겠다. 좋은 생각이다. 만화가 부족합니다. 물론이지. 명예를 위하여. 좋은 생각이다. 내 분노를 느껴라. 어디가 아프십니까? 좋아요. 만화가 부족합니다. 이제 결판을 내자, 말가니스. 너와 내가 말이다. 용기는 가상하구나. 안타깝지만 여기가 끝은 아니다. 너의 여정은 이제 막 시작되었다. 젊은 왕자여. 병사들을 모아 극한의 땅 노스랜드로 나를 찾아와라. 그곳에서 모든 일이 결판날 것이다. 네 진정한 운명도 그곳에서 시작되지. 세상 끝까지라도 널 쫓아갈 것이다. 들리나? 끝까지 말이다.